ถิ่นดอกทางใด สวัสดีมีไซถึงสิไปทางใดละหมู่ไพอย่าขวางกัน ให้อายุคุณโยมนี่ละยืนยาวมั่น 100 ปีขึ้นไปดอกข้ามล่วง สัพพะทุกข์สัพพะโศกสัพพะโรคสัพพะภัยหมู่นั้นสัพพะโรคโรคา อย่าได้มาราวีเบียดเบียนตัวเจ้า คันเฮ็ดให้ได้แต่งน้อยนาทำนาให้มันเข้า มีลูกสาวหลานสาวก็ให้เว้าดอกง่ายง่าย มีลูกชายหลานชายก็จะได้ดื้อด้านจะต้านให้เชื่อฟัง ยามคุณโยมนี่สิเดินไปทางหลังหรือสิเดินไปทางหน้า ขอให้ฝูงเทวาจงนำตุ้มดอกนำตอง ให้มีคนฮักหอมพร้อมกับย่อยกย่องดอกคือพรที่ฉันว่า และด้วยอำนาจของเงิน ที่ญาติโยมได้ทานมาในมื้อนี้ ถิ่มใส่น้ำกะอย่าไหล ถิ่มใส่ไฟกะอย่าไหม้ ให้ไหลคืนมาคือเก่า คันมีลูกได้เต้าให้เว้าง่ายดอกฟังความ มีลูกสาวหลานนางให้ค่าดองดอกสูงเหลว อันความซวยไหลหนี อันความดีให้ล้างเข้า เงินในเต็มกระเป๋าทำการค้าให้รวยง่าย เงินให้ได้หลายๆ ไข่กันกับนอกกาแน่นา เจ้าดอกออกพรนะ ยามไถหัวไถก้นขาดวางโลกดำนะ ให้เขียวงามคือเอาออกพวงดอกลุงลัว ให้เป็นพวงเป็นพวกกกขอดอกพวงหมาก เสื้อว่าก้างออกแดง เสื้อว่าแรงแลท่วมกันนาเจ้าอย่าได้มี ถึงฤดูปีเดียวเก็บเกี่ยวดอกเที่ยวผลให้ได้ผลสมใจให้เดี๋ยวได้เต็มเล้า กกเดียวได้พ่อเมาเงาเดียวได้พ่อหมอก็เดียวได้พ่อตา ละสวยญาติโยมนี่ละเกี่ยวหมดนา ให้ได้เจ็ดแปดเล้าดอกขายข้าว ให้ร่ำรวยนั่นละนาสาธาคอยดีเอ่ย เจริญเด้อ โอ้ย อยู่ดีมีแฮงสุขครัวสุขคนเด้อโยม